సో హాయ్ ఫ్రెండ్స్, ఐఎమ్ ప్రవీణ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. మీరు చూసిన రైటింగ్ గేమ్ జోన్. గైస్, మీకు ఈరోజు ఈ వీడియోలో అయితే మనకైతే ఫ్రీ ఫైర్లో కొన్ని అప్కమింగ్ అప్డేట్స్ అండ్ ఈవెంట్స్ అయితే రాబోతున్నాయి. ఆ ఈవెంట్స్ కొంచెం క్లియర్ ఎక్స్ప్లెయిన్ చేయబోతున్నాను. మీరు కనుక మా ఛానల్ చూసినట్టయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కన బెల్ నోటిఫికేషన్ ఆన్ చేసుకోండి. నేను ఇంత కష్టపడి నా మొబైల్లోనే నేను వీడియో తీసి పెడుతున్నాను కాబట్టి మీ నుంచి కోరుకునేది ఒకటి ఒక లైక్. అంతేకాకుండా మీరు లైక్ చేయకుండా పర్వాలేదు, కానీ మన ఛానల్ గురించి కొంతమందికి అయితే షేర్ చేసి వాళ్ళకి సబ్స్క్రైబ్ అయితే చేయండి. ఆ తర్వాత వీడియోలోకి వెళ్ళిపోతే ముందు మన ఛానల్ని కొంతమందికి షేర్ చేసి వాళ్ళు సబ్స్క్రైబ్ చేయండి. మన 100 సబ్స్క్రైబర్స్ రీచ్ అయితే మనమైతే గివేస్ అయితే స్టార్ట్ అయితే చేయబోతున్నాం ఓన్ మనీతో. కాబట్టి 100 సబ్స్క్రైబ్ అయితే ఫాస్ట్గా రీచ్ చేయించేసి మన మీదైతే గివేస్ అయితే స్టార్ట్ చేయబోతుంది. ఆ తర్వాత వీడియోకి అయితే వెళ్ళిపోతున్నాం. సో మనకైతే లాగిన్ రివార్డ్స్ అయితే ఇవి వస్తున్నాయి. కొన్ని అప్కమింగ్ అప్డేట్స్ ఇది మనకి ఇప్పుడు సూపర్ మార్కెట్ ఉంది కదా, సూపర్ మార్కెట్ అయిపోగానే ఈవెంట్స్తో వచ్చేసి కనిపిస్తుంది కదా, ఇది లాగిన్ అయితే ఈ స్టార్ అయితే వస్తుంది. టోకన్స్ మనకి ఎక్స్టెండ్ చేసుకోవచ్చు. తర్వాత సెకండ్ రోజు లాగిన్ అయితే మనకైతే ఇక్కడ వెపన్ రాయల్ వచ్చి, డైమండ్ రాయల్ వచ్చి, ఇంక్యుబేటర్ వచ్చి చేస్తున్నాడు. తర్వాత మనం 3 గేమ్స్ అయితే ఆడితే మనకైతే బ్యాక్ ప్యాక్ అయితే ఫ్రీగా ఇచ్చేస్తున్నాడు. ఈ బ్యాక్ ప్యాక్ చాలా అంటే చాలా బాగుంటుంది. ఈ బ్యాక్ ప్యాక్ అదే మనమైతే ఆ లాగిన్ రోజు, ఆ రోజు మీరు ఎంత పనున్నా సరే ఒకరోజు లాగిన్ అయ్యి మీరైతే మీ రివార్డ్స్ అయితే తీసుకోండి. తర్వాత చూసుకున్నట్టయితే మనకి అసలు సర్వర్స్కి అయితే 23rd ఏప్రిల్ అంటే మనకి మొన్నే అవుతుంది. 23rd ఏప్రిల్ మనకైతే వదిలేసాడు అదర్ సర్వర్స్కి. మన సర్వర్కి అయితే ఇంకా వదలలేదు. చూసారు ఇక్కడ ఈ ఫ్యాన్ స్కిన్, బ్లూ వాల్ స్కిన్, ఫ్రీ వెపన్, ఫ్రీ పెట్టి స్కిన్, ఇంకా గన్ స్కిన్స్ ఇవన్నీ ఫ్రీగా అసలు పారాషూట్స్ ఇవన్నీ. మై గాడ్, ఇంకా ఇవన్నీ మన లాగిన్ రివర్స్ ఇంకోటి చూసుకుని ఉంటుంది. లాగిన్ రివర్స్ ఇక్కడ కనిపిస్తుంది. లాగిన్ రివర్స్ ఇవన్నీ సూపర్గా ఉంటుంది. ఈ నేత నాకు వచ్చినప్పటికీ నేనైతే స్కిప్ చేయకుండా ఎండు వరకు చూడండి. నేనైతే చాలా కష్టపడ్డాను గూగుల్లో సెర్చ్ చేసి. కాబట్టి దీన్ని అయితే మనమైతే పూర్తిగా చూసి సపోర్ట్ అయితే చేయండి. ఆ తర్వాత లాగిన్ రివర్స్కి చూసారా, నేను ఇంకా చెప్పినట్టుగా నైట్ ప్యాంథర్ స్కిన్ లాగిన్ రివర్స్కి వచ్చింది. ఆ తర్వాత ఫ్రీ గన్ స్కిన్, గన్ క్రేట్స్, ఇంకా గోల్డ్ రాయల్ వచ్చేసి ఇవన్నీ మనమైతే లాగిన్ రివార్డ్స్. ఈవెంట్ వస్తే మాత్రం సూపర్గా ఉంటుంది. బాగా తీసుకున్నట్టు మనకి ఈవెంట్ మళ్ళీ అయితే రాబోతుంది. అది కూడా మనకైతే ఈ ఇంక్యుబేటర్ అయిపోయే ముందే రావచ్చు. లేకపోతే ఇక్కడ చూసినట్టయితే మీరు 3 ఇంక్యుబేటర్స్ అయితే మనకైతే ఎక్కువ సరిపోయి కాబట్టి ఇది అయిపోతుందే రావచ్చు, లేకపోతే అయిపోతే రావచ్చు. ఇది మెయిన్ స్కిన్, ఇది సెకండ్ స్కిన్, ఇది మెయిన్ స్కిన్. ఆ తర్వాత ఇది వచ్చి థర్డ్ వాళ్ళ స్కిన్. ఇది కనిపిస్తున్నారు బ్లూ వాల్. మనకి చాలా బ్లూ వాల్ ఇస్తారా, ఇది పాత ప్రింట్ రావచ్చు ఇందా చెప్పినట్టుగా, లేకపోతే లాగిన్ అయితే రావచ్చు. కాబట్టి మీరు ఎటు వస్తే బాగుంటుందో మీరే చెప్పండి. అంతేకాదు మీకు ఎటువంటి డౌట్స్ ఉన్నా సరే మన కామెంట్ చేయండి, నేనైతే ఖచ్చితంగా రిప్లై ఇస్తాను. సో ఈ వీడియో అయితే మీకు కనుక నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ అయితే చేయండి. నెక్స్ట్ వీడియోస్ నేను ముందుకు చేస్తున్నాను. అంతవరకు బాయ్.